దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగును గాక. ప్రియ సహోదరి సహోదరులారా, ప్రభు పేరట మీకు శుభములు తెలియజేస్తూ ఉన్నాను. మీరందరూ కూడా క్షేమంగా ఉండాలని అనుదినము మీ కొరకు మేము ప్రార్థిస్తూ ఉన్నాం. పిల్లరా, ప్రాముఖ్యంగా ఈరోజు దేవుని మాట ద్వారా మిమ్మల్ని బలపరచాలని, క్లిష్టమైన పరిస్థితులు, చాలా ఇబ్బందికరమైన పరిస్థితులు, ఎప్పుడు ఈ వైరస్ అంతమవుతుంది అని ఒక పెద్ద ప్రశ్నతో మనుషులందరూ కూడా జీవిస్తూ ఉన్నారు. చాలామంది క్వారంటైన్స్లో ఉన్నారు, చాలామంది జ్వరాలతో బాధపడుతూ ఉన్నారు, చాలామంది ఒక ప్రశ్నతో జీవిస్తూ ఉన్నారు. అవును, ఈ యొక్క లాక్డౌన్, వ్యాక్సినేషన్ అండ్ కోవిడ్-19 వైరస్ ఇవన్నీ కూడా మనకు చాలా స్ట్రెస్ని, యాంగ్జైటీని కలిగిస్తూ ఉన్నాయి. వీటి ద్వారానే కాదు కానీ ఇంకా అనేక సమస్యలు మనుషులను వెంటాడుతూ ఉన్నాయి. ఈ సమస్యల ద్వారా అనేక సమస్యలు ఇంకా కలుగుతూ ఉన్నాయి. మనం ఎక్కడికి వెళ్ళగలం అని ఆలోచిస్తే, దేవుని సేవకునిగా నేను మిమ్మల్ని బలపరిచేది we need to go to the world. దేవుని వాక్యంలోనికి వెళ్ళాలి, దేవుని వాక్యాన్ని మనం వినాలి, దేవుని వాక్యమే మనల్ని బలపరుస్తుంది. అనేక మంది ఉద్యోగాలు పోతూ ఉన్నాయి, అలాగే ప్రాముఖ్యంగా కుటుంబాల్లో ఈ స్ట్రెస్ వల్ల కలహాలు వస్తూ ఉన్నాయి, అలాగే ప్రాముఖ్యంగా బిజినెస్లు, వ్యాపారాలు చాలా తగ్గిపోతూ ఉన్నాయి. అన్సర్టనిటీ ఇన్ ద లైఫ్స్ ఆఫ్ ద పీపుల్. ఫ్యూచర్ ఏమవుతుందో, లేకపోతే అయోమయ స్థితి ప్రతి వ్యక్తిలో కూడా కనబడుతూ ఉన్నది. చాలామంది కొత్త సంవత్సరంలో చాలా ప్రణాళికలు వేసుకుని సిద్ధంగా ఉన్నారు. కానీ ప్రియులారా, మరి ఆ ప్రణాళికలు ఏమవుతాయనే ఆశతో ఎదురు చూస్తున్నారు. చాలామంది కృంగిపోయి ఉన్నారు. మంచిది, దేవుని పేరట నేను మిమ్మల్ని బలపరిచేది యు ఆర్ నాట్ అలోన్. నీవు ఒంటరిది కాదు. ఎందుకనగా ప్రియులారా, దేవుని వాక్యం సెలవిస్తున్నది, దేవుడు మనకు తోడుగా ఉంటాడు, దేవుడు మనకు సహాయం చేస్తాడు అని దేవుని వాక్యంలో ఉంటూ ఉన్నది. మార్టిన్ లూథర్ గారు, ఫిలిప్ అనే తన స్నేహితుడు, ఇద్దరు కూడా దేవుని పరిచర్య చేస్తూ ప్రొటెస్టెంట్ రిఫర్మేషన్లో చాలా బలంగా వాడబడుతున్న సమయంలో యూరప్ ఖండంలో వీళ్ళలో వారికి చాలా శ్రమలు వచ్చినాయి. అంతేకాదు, వారు మరణించే పరిస్థితులు వారికి ఎదురైనప్పుడు మార్టిన్ లూథర్ గారు ఈ విధంగా అన్నాడంట, మనం కీర్తనల గ్రంథం 46వ అధ్యాయాన్ని చదువుదాం, దీన్ని ఒక పాటగా పాడదాం అని అన్నాడు. ఎందుకో తెలుసా ప్రియులారా, అందులో ఉన్న ప్రతి వచనం కూడా చాలా బలపరిచింది మార్టిన్ లూథర్ గారిని, ఫిలిప్ గారిని. అలాగే ఈరోజు కూడా మిమ్మల్ని ఈ యొక్క వాక్య భాగం బలపరచాలన్న ఆశ. ఎటువంటి ఆశ లేని బిడగాను ఉంటూ ఉంటే, ఇబ్బందుల్లో ఉంటే, ఈ యొక్క వైరస్ ద్వారా మరి క్లిష్టమైన పరిస్థితుల్లో ఉంటే, క్వారంటైన్లో ఉంటే, బెడ్ మీద నువ్వు పడుకొని ఉంటే, మరి నాకేమైపోతుందో అని నువ్వు ఆలోచిస్తూ ఉంటే, దేవుని పేరట నేను మిమ్మల్ని బలపరిచేది గాడ్ ఈజ్ విత్ యూ. దేవుడు నీతో ఉన్నాడు, నీ ప్రక్కనే ఉన్నాడు. ప్రభువు నిన్ను బలపరచునే ఉన్నాడు. ఈ యొక్క కీర్తనల గ్రంథం 46వ అధ్యాయం మొట్టమొదటి వచనాన్ని మనం చూసినట్లయితే, దేవుడు మనకు ఆశ్రయమును దుర్గమునై ఉన్నాడు, ఆపత్కాలములలో ఆయన నమ్ముకొనదగిన సహాయకుడు. ప్రియ సహోదరి సహోదరులారా, దేవుడు మనకు ఆశ్రయము అని ఈ యొక్క కీర్తనల గ్రంథంలో చూడగలం. కీర్తనల గ్రంథాలని మనం చదువుతున్నప్పుడు ప్రాముఖ్యంగా కీర్తనాకారులు లేదా రచించిన వ్యక్తులు అనేక అనుభవాలు గుండా వారు వెళ్ళారు. నువ్వు నేను ఈ కీర్తనల గ్రంథాన్ని ధ్యానిస్తూ ఉన్నప్పుడు మనకు కూడా అటువంటి అనుభవాలు కలిగినప్పుడు, ఈ కీర్తనలు చదివినప్పుడు దేవుడు మనం చాలా బలపరుస్తాడు. ఇక్కడ ఈ వాక్య భాగంలో చూసినప్పుడు మొట్టమొదటిది, దేవుడు మనకు ఆశ్రయము అని దేవుని వాక్యంలో ఉంది. గాడ్ ఈజ్ అవర్ రెఫ్యూజ్. మనకు దేవుడు ఆశ్రయమై ఉన్నాడు. ప్రియ దేవుని బిడ్డలారా, దేవుని పేరట నేను మిమ్మల్ని బలపరిచేది ఈ యొక్క తరుణంలో, ఈ వైరస్ దృష్ట్యా, తర్వాత మరి ఆత్మీయంగా కూడా మనం కలవలేని పరిస్థితుల్లో నేను మిమ్మల్ని బలపరిచేది నీ ఆశ్రయం దేవుడు అనే విషయాన్ని మర్చిపోతూ. ఎందుకనగా ప్రియులారా, చాలా మంది చాలా ఆశ్రయాలు కోరుకుంటూ ఉన్నారు. చాలా మంది అనుకుంటారు, ధనం ఉంది నాకు చాలు, నేను ఈ రోగం నుంచి బయటపడగలను, ఈ పరిస్థితి నుండి తప్పించుకోగలను అనుకోని వచ్చిన, నాకు ఇన్సూరెన్సెస్ ఉన్నాయి, నాకు బ్యాంక్ బ్యాలెన్సెస్ ఉన్నాయి, కాబట్టి నేను ఏదో విధంగా బయటపడగలను అనుకోవచ్చు. లేదా నాకు పెద్ద పెద్దవారు తెలుసు, నేను ఏ విధంగానైనా బయటికి రాగలను, నాకు వాక్చాతుర్యం ఉంది, ఐఎమ్ టాలెంటెడ్
ఐఎమ్ స్కిల్డ్ పర్సన్, నేను మంచి వ్యాపారం చేయగలను, నేను మంచిగా మాట్లాడగలను, ఏ విధంగానైనా సరే ఈ పరిస్థితి నుండి నేను దాటుకొనగలను నువ్వు అనుకోవచ్చు. లేదా నా కుటుంబం ఉంది, మై ఫ్యామిలీ విల్ టేక్ కేర్, నా కుటుంబం నన్ను పట్టించుకుంటుంది అని నువ్వు అనుకోవచ్చు. లేదా నాకు స్నేహితులు ఉన్నారు అని నువ్వు అనుకోవచ్చు. ఇప్పుడు జాగ్రత్తగా గమనించండి, వీటన్నిటిని మనం పరిశీలించి చూసినట్లయితే ఒక మాటలో నేను మీకు చెప్తాను, దేవుని ఆశ్రయం నీకు లేకపోతే ఇవన్నీ కూడా ఒక్క నిమిషంలో, ఒక్క క్షణంలో మాయమైపోతాయి. దేవుని ఆశ్రయం ఉంటే వీళ్ళురా ఇవన్నీ లేకపోయినా పర్లేదు, దేవుని ఆశ్రయాన్ని వదిలి నీవు వీటన్నిటి వెంట ఆలోచిస్తూ ఉంటే దేవుని పేరట నేను మిమ్మల్ని బలపరిచేది, యూ కెన్ జస్ట్ గో ఆఫ్. నీ జీవితంలో నుంచి వెంటనే నీ కుటుంబం వెళ్ళిపోవచ్చు, లేదు నీ కుటుంబమే నీ పక్కకు, నీ తల్లిదండ్రులే, నీ అన్నదమ్ములే నీ పక్కన కూర్చోలేని పరిస్థితి ఈ రోజుల్లో. ధనం, చాలా హాస్పిటల్స్లో ధనం ఇస్తామన్నా జాయిన్ చేసుకోవట్లేదు. చాలా పెద్ద పెద్దవారు తెలిసింటే వారే నేను చూసి భయపడతా ఉన్నారు. ఇప్పుడు జాగ్రత్తగా గమనించండి, గాడ్ ఈజ్ అవర్ రెఫ్యూజ్. ప్రియ సహోదరి సహోదరులారా, దేవుడు మనకు ఆశ్రయమై ఉన్నాడు. మీరెవరు భయపడవద్దు, కంగారు పడవద్దు, దేవుని సహాయం నీకుంటూ ఉన్నది. ఇంకా అంటూ ఉన్నాడు భక్తుడు, దేవుడు నాకు దుర్గమై ఉన్నాడు అనే మొట్టమొదటి వచనంలో ఉంటా ఉన్నది. ఇంగ్లీష్ ట్రాన్స్లేషన్లో చూస్తే హి సే గాడ్ ఈజ్ మై స్ట్రెంగ్త్, బలము అంటా ఉన్నాడు. ఇప్పుడు జాగ్రత్తగా గమనించాలి, నువ్వు ఆశ్రయమై ఉన్న ప్రభు చెంతకు వెళ్ళావు, కానీ నువ్వు జీవించాలంటే నీకు బలం కావాలి. యు నీడ్ స్ట్రెంగ్త్. కానీ ఆ బలం ఎక్కడి నుంచి నీకు కలుగుతుందంటే దేవుని నుంచే. బలహీనులం అయిపోయే అవకాశం ఉంది ఈ పరిస్థితుల్లో. ప్రియ దేవుని బిడ్డలారా, బలహీన పడొద్దు మీరు. ఒకవేళ శరీరపరంగా కొంచెం బలహీనంగా ఉన్న బలమైన దేవుడు నీకున్నాడు. దేవుడు సహాయం చేస్తాడు, దేవుడు నీతో ఉన్నాడు, దేవుడు నీ వెంటే ఉన్నాడు, దేవుడు నిన్ను నడిపిస్తూ ఉన్నాడు. సాతానుడు నిన్ను రకరకాలుగా ఆలోచనలు కలగజేయచ్చు. చాలా మంది నాతో మాట్లాడుతున్నప్పుడు ఏడుస్తున్నారు కూడా, అయ్యో నా పరిస్థితి ఇలా ఉందన్న, ప్రార్థన చేయండి, నన్ను ఎవరు పట్టించుకునేవారు లేరు, నన్ను ఎవరు చూసేవారు లేరు. అలాగే చాలా మంది ఇంట్లో కూడా భర్తలు మరణిస్తూ ఉన్నారు, భార్యకి బిడ్డలకి చాలా కష్టం అవుతుంది. లేదా పిల్లలు, ఎర్న్ చేసే పిల్లలు చనిపోతా ఉన్నారు. తల్లిదండ్రులకి ఆ వేదన వర్ణించలేనిది. భార్య చనిపోతూ ఉంది, భర్తకి పిల్లలకి చాలా ఇబ్బంది అవుతుంది. కుటుంబంలో పెద్దవారు చనిపోతా ఉన్నారు. పిల్లరా, నీకు బలం ఏంటో తెలుసా? ఈ సమయంలో దేవుని పేరట నేను చెప్పేది, గాడ్ ఈజ్ యువర్ స్ట్రెంగ్త్. దేవుడే నీకు బలం. నువ్వు అనుకున్న బలాలన్నీ నిజ బలాలు కాదు, చాలా అనుకుని ఉండొచ్చు నువ్వు, కానీ దేవుని వాక్యం సెలవిస్తుంది, భక్తులు సెలవిస్తూ ఉన్నారు, ఈ కీర్తనకారులు సెలవిస్తూ ఉన్నాడు, దేవుడే నీకు బలము అని పిల్లలు తెలియజేస్తారు. చాలా మంది వారు భయంతో భవిష్యత్తు గురించి ఆలోచిస్తూ వరి అవుతూ ఉన్నారు. టెన్షన్ పెరిగిపోతుంది, బీపీ పెరిగిపోతుంది, పరిస్థితులు చాలా ఇబ్బందికరంగా ఉన్నాయ్యా అని చెప్పేవాళ్ళు లేకపోలేదు. ఇప్పుడు సహోదరి సహోదరులరా, జస్ట్ ట్రస్ట్ గాడ్. దేవుని యందు నమ్మిక ఉంచుతాం. మనం ఎటువంటి దేవుణ్ణి పొందుకున్నామంటే పిల్లరా, మనం భయపడవలసిన పని లేదు. ఆయన మనకు దుర్గము. హీ ఈజ్ అవర్ స్ట్రెంగ్త్. ఆయన మనకు ఆశ్రయమై ఉంటూ ఉన్నాడు మన ప్రభు. రెండవది, ఆయన మనకు బలమై ఉంటూ ఉన్నాడు, దుర్గమై ఉంటూ ఉన్నాడు. ఇప్పుడు ఇంకా మొట్టమొదటి వచనంలో రెండవ లైన్ మనం చూసినట్లయితే, ఆపత్కాలంలో ఆయన నమ్మకొనదగిన సహాయకుడు. పిల్లల దేవుని వాక్యంలో చూసినట్లయితే, గాడ్ ఈజ్ అవర్ హెల్ప్. ఆయన నమ్ముకొనదగిన సహాయకుడు అని ఉంది. ఆపత్కాలంలో, ఎటువంటి ఆపత్కాలంలో నువ్వు ఉన్నావో కానీ ప్రియ సహోదరి సహోదరుడా, దేవుని పేరట నేను బలపరిచేది, డోంట్ వరీ. ఆయన నువ్వు ఆయన యందు నమ్మిక ఉంచవచ్చు. ఆయన సహాయం చేసే దేవుడుగా నువ్వు ఆయన పైన ఆనుకునవచ్చు. కొన్నిసార్లు డాక్టర్ల చేతులు పైకెత్తేసి ఉండొచ్చు, నమ్మ వాళ్ళ కాదు అనవచ్చు. డోంట్ వరీ. ఆయన్ని నమ్ముకుంటే ఆయన నిన్ను విడిచిపెట్టే దేవుడు కాదు. యు నీడ్ ట్రస్ట్ గాడ్. అయ్యా, ఈ సమయంలో మేము ఆ నమ్మిక పోతుంది మాలో నుంచి అంటే నేను మిమ్మల్ని బలపరిచేది, నో, ట్రస్ట్ గాడ్. ఆపత్కాలంలో నువ్వు ఎవరినైనా నమ్ముకోవాలంటే ఒక్క మన ప్రభువుని తప్పించి నువ్వు ఇంకెవరిని నమ్మలేవు. మెడిసిన్స్ పనిచేయాలంటే దేవుని సహాయం ఉండాలి. డాక్టర్స్ జ్ఞానయుక్తంగా నీకు మెడిసిన్ ఇవ్వాలంటే దేవుని సహాయం ఉండాలి. అసలు నీకు మెడిసినే దొరకని పరిస్థితి ఇప్పుడు, హూ విల్ హెల్ప్ యూ? ఓన్లీ గాడ్. దేవుడే నీకు సహాయం చేయగలడు. దేవుడు నీకు ఆశ్రయం,
దేవుడు నీకు బలం, దేవుడు నీకు ప్రియులరా ఆయన సహాయకుడై ఉంటూ ఉన్నాడు. ఈ విషయాన్ని మర్చిపోతాం. 2-3 వచనాల్లో మనం చూసినప్పుడు ప్రియులరా దేవుడు ఏ విధంగా మనకు సహాయం చేస్తాడో మనం చూడగలం. కావున భూమి మార్పు నొందినను, నడి సముద్రంలో పర్వతములు మునిగినను, వాటి జలములు ఘోషించుచు నురుగు కట్టినను, ఆ పొంగునకు పర్వతములు కదిలినను, మనము భయపడము. సెలా అని బ్రాకెట్లో ఉంటూ ఉన్నది. ప్రియ సహోదరి సహోదరులరా, ఈ యొక్క కీర్తనకారుడైన సునామీ వచ్చిన, భూమి బద్దలైన, ఎర్త్క్వేక్స్ వచ్చిన, అనగా ఊహించని వ్యాధులు వచ్చిన, బాధలు వచ్చిన, ఈ సమస్యలు నిన్ను, నీ జీవితాన్ని, నీ పరిస్థితులను తలకిందులుగా చేస్తున్నా, వాట్ ఎవర్ ఇట్ మే బి, ఏ వరి అయినా సరే, ఏ టెన్షన్ అయినా సరే, ఏ ఇబ్బంది అయినా సరే నిన్ను ఇబ్బంది పెడతా ఉంటే భక్తుడు అన్నాడు, మనము భయపడము. వి డోంట్ ఫియర్, జస్ట్ వి ఫియర్ గాడ్. దేవునికి భయపడతా ఉంటే వీటన్నిటిని బట్టి మనము భయపడము. సహోదరి సహోదరులరా, జాగ్రత్త గమనించండి. కారణం కావున అనుంది దేవుని వాక్యంలో. మనకు సహాయం చేసేది మన ప్రభువు, మన సహాయకుడు, నమ్ముకొనదగిన సహాయకుడు మన ప్రభువు. ఎంత విపత్కరమైన పరిస్థితులు నీ జీవితంలో కలిగినా దేవుడు నీతో మాట్లాడుచున్నాడు. ఈరోజు ఒకవేళ నువ్వు ఒంటరిగా ఉండవచ్చు, క్వారంటైన్లో ఉండి బాధపడుతూ ఉండొచ్చు, ప్రభువా ఏంటి నా పరిస్థితి అని. గాడ్ ఈస్ సేయింగ్ డోంట్ ఫియర్, నువ్వు భయపడొద్దు. అక్కడ ఒక మాట ఉంది, సెలా అనే హెబ్రీ పదం, ఒక మాట అక్కడ ఉంటూ ఉన్నది. దీన్ని అర్థం ఏంటని చూస్తే స్టాప్ అండ్ మెడిటేట్, ఆగి ఒక్క క్షణం ధ్యానించమని. ఊహించండి, ఎన్ని మీ తలంపులు మీ యొక్క హృదయంలో కానీ, మీ యొక్క మనస్సులో లేదా మీ యొక్క తలలో చాలా తలంపులు వచ్చేస్తూ ఉండవచ్చు. ఒక ఫియర్ ఉండొచ్చు, ఒక టెన్షన్ ఉండొచ్చు, ఇబ్బందికరమైన పరిస్థితులు. చాలామంది పెద్దవాళ్ళకి వ్యాక్సినేషన్ కూడా అందుబాటులో లేదు ఇంకా. అయితే చాలా రకరకాల టెన్షన్స్తో ఉండవచ్చు. కానీ నువ్వెప్పుడైతే దేవుడు ఆశ్రయము, దేవుడు దుర్గము, దేవుడు సహాయకుడు అని నువ్వు అనుకుంటూ ఉన్నావో, ఇక్కడ భక్తుడు అంటా ఉన్నాడు, జస్ట్ స్టాప్ అండ్ మెడిటేట్ దిస్. ఒక్క క్షణం ఆగి ధ్యానించుదాం. ఈ వాక్యం వెంటనే మీరు ఒక్క క్షణం మీ కళ్ళు మూసుకొని దేవుని గురించి ఆలోచిస్తూ, ఈ సృష్టికర్తని గురించి ఆలోచిస్తూ, ఆయన మాటల్ని మీరు ధ్యానం చేసుకుంటూ, ఆశ్రయం ఉన్నాడు కదా నా ప్రభు, నాకు సహాయకుడు కదా, నా బలం ఈయనే కదా అని నువ్వు అనుకుంటే నీలో అంతరంగంలో నూతన శక్తిని పొందుకుంటాం. ఎందుకనగా పిల్లరా, చాలాసార్లు ఆయన బలాన్ని మర్చిపోతాం, ఆయన సహాయాన్ని మర్చిపోతాం, ఆయన ఎంత గొప్ప దేవుడో మర్చిపోయే అవకాశం ఉంది. ఎందుకంటే నీకున్న పరిస్థితులు నిన్ను అలా చేయవచ్చు. కానీ దేవుని పేరట నేను మిమ్మల్ని బలపరిచేది, మనం ఆయన గురించి ఆలోచిస్తే, ఆయన సహాయాన్ని మనం ఆలోచిస్తే పిల్లరా, మనకి ఇవన్నీ కూడా చాలా చిన్నగా ఉంటాయి. ఆయన గొప్ప దేవుడు, ఆయన నమ్మదగిన దేవుడు, ఆయన గొప్ప సహాయకుడు, ఆయన నీకు ఆశ్రయం ఇచ్చేవాడు, ఆయన నీకు బలాన్ని ఇచ్చేవాడు. సహోదరి సోదరుడు, ప్రభువు నిన్ను బలపరచనే ఉన్నాడు. ఈ 4-6 వచనాలు మనం చూసినప్పుడు, ఒక నది కలదు, దాని కాలువలు దేవుని పట్టణమును, సర్వోన్నతిని మందిరపు పరిశుద్ధ స్థలమును సంతోషపరుచుచున్నవి. దేవుడు ఆ పట్టణంలో ఉన్నాడు, దానికి చలనము లేదు. అరుణోదయమున దేవుడు దానికి సహాయము చేయుచున్నాడు. జనములు ఘోషించుచున్నవి, రాజ్యములు కదులుచున్నవి. ఆయన తన కంఠధ్వని వినిపించగా భూమి కరిగిపోచున్నది. పిల్లరా, దేవుడు మనకు సహాయకుడు, బలము, అలాగే ఆయన మనకు ఆశ్రయము. అంతేకాదు దేవుడు మనకి సంతోషాన్ని ఇస్తాడని దేవుని వాక్యాలు చూడాలి. ఎందుకంటే అసిరియన్స్ ఈ యొక్క యెరూషలేం మీదకు దండెత్తి 185,000 మంది పిల్లరా యూదుల పైన పడినప్పుడు దేవుడు ఒక దేవదూతను పంపించి 185,000 మంది జనాన్ని చంపిన సందర్భాన్ని భక్తుడు గుర్తు చేసుకుంటూ ఉన్నాడు. ఏ శత్రువు అయినా సరే దేవుని ముందు నిలవజాలదు. ఈ విషయాన్ని మనం గుర్తుంచుకోవాలి. ఒకవేళ ఇమోషనల్గా, భావోద్వేగంగా నువ్వు బలహీనుడు అవుతుంటే, మెంటల్గా ఒకవేళ నువ్వు ఇబ్బంది పడతా ఉంటే, శరీరపరంగా నీకు ఇబ్బంది కలిగి ఉంటే, వాట్ ఎవర్ ఇట్ మే బి, ఏ ఎనిమి అయినా సరే నీ జీవితాన్ని పాడు చేయాలని, నిన్ను కృంగదీయాలని ప్రయత్నం చేస్తూ ఉంటే, ప్రియ సహోదరి సహోదరుడా, ఆనాడైతే ఆ ప్రజలు దండెత్తి వచ్చి యెరూషలేం పైన పడ్డారు. ఈనాడు ఏది దండెత్తి నీ మీద పడుతుందో కానీ దేవుడు హీ కెన్ డూ
మెరకల్ ఇన్ యువర్ లైఫ్. ఒక దేవదూతను పంపించి నిన్ను బలపరచగలడు. ఆనాడు లక్షల కొలది సైన్యాన్ని ఒక్క దేవదూత గొప్ప కార్యం చేసి. జాగ్రత్తగా గమనించాలి. నీ జీవితంలో ఉన్న శత్రువు ఏ విధంగా పొంచి ఉన్నాడో, ఏ విధంగా వస్తున్నాడో కొన్నిసార్లు నీకు తెలియచ్చు, తెలియకపోవచ్చు, కానీ దేవునికైతే సమస్తము తెలుసు అనే విషయాన్ని మనం గుర్తించాలి. ప్రియ సహోదరి సహోదరులు, అయితే వీటన్నిటిలో కూడా దేవుడు అక్కడ వాక్యంలో ఉంటూ ఉన్నది, సర్వోన్నతుని మందిరపు పరిశుద్ధ స్థలమును సంతోషపరుచుచున్నవి అని దేవుని వాక్యంలో ఉంది. సంతోషం ఉంటా ఉన్నది బికాస్ ఆఫ్ గాడ్స్ ప్రెసెన్స్. దేవుని సన్నిధి వల్ల దేవుడు తన దూతను పంపించాడు, తన ఆజ్ఞను నెరవేర్చాడు. దేవుని శక్తి, దేవుని సన్నిధి ఆ ప్రాంతంలో ఉండటం ద్వారా ప్రియులరా యూదులు రక్షింపబడ్డారు. ఈ సమయంలో కూడా ఒకవేళ దుఃఖదినమేమో నీ జీవితంలో, నీ కుటుంబంలో ఎవరైనా మరణించారేమో, లేదా నీ కుటుంబంలో చాలా కష్టం వచ్చిందేమో, ఎవరికి చెప్పుకోలేని కష్టం, ఏడ్చే సమయం ఏడుస్తూ ఉన్నామేమో, కానీ ప్రభు అంటూ ఉన్నారు దాన్ని నేను సంతోషంగా మలుస్తానంటూ. ఎస్, ఓన్లీ గాడ్ కెన్ డూ దిస్ మై డియర్ బ్రదర్స్ అండ్ సిస్టర్స్. దుఃఖకరమైన సమయాన్ని సంతోషంగా ప్రభువు చేయగలడు. ఏది నిన్ను దుఃఖపరుస్తుంది, ఏది నిన్ను కృంగదీస్తూ ఉన్నది, ఏది నీకు చాలా బాధకరంగా ఉంది ఈ సమయంలో, నువ్వు ఆలోచించుకో. ది సేమ్ థింగ్ హీ కెన్ టర్న్ ఇట్ యాజ్ ఎ జాయ్ టు యువర్ లైఫ్. ఆ కష్టపెట్టే, ఇబ్బంది పెట్టే ఆ విషయమే దేవుడు నీకు సంతోషకరంగా మారుస్తాడు. గాడ్ డిడ్ ఇట్. దేవుడు వాక్యంలో చూసినట్లయితే ప్రభువు చేశాడు. అది ప్రభువే చేయగలడు. పిల్లరా, ఎస్, దేవుని ఆశ్రయం ఉంది, మనకి బలంగా ఉందాం, ముందుకు సాగుదాం, ప్రభువుని విడిచిపెట్టద్దు. దేవుని సహాయం ఉంది, దేవుని బలం మనకుంది, దేవుని సహాయం మనకుంది, దేవుని సంతోషం మనకుంది. ఎస్, దేవుని సంతోషం మనకుంటూ సంతోషంగా ఉంటాం. చాలామంది దేవుని బిడ్డలకు తెలుసు, దుఃఖంలో ఉన్నా సరే ప్రభువునందు ఆనందిస్తారు. కారణం, దే నో ద వర్డ్. వారికి దేవుని వాక్యం తెలుసు, వారిని బలపరిచింది దేవుని వాక్యం. వారికి నిరీక్షణ ఉంది. భవిష్యత్ ఏమైనా సరే నా ప్రభువు ఉన్నాడనే నిరీక్షణ వారిని బలపరుస్తుంది, సంతోషం వైపు నడిపిస్తుంది. 7వ వచనంలో చూస్తే, సైన్యములకు అధిపతి యెహోవా మనకు తోడై ఉన్నాడు, యాకోబు యొక్క దేవుడు మనకు ఆశ్రయమై ఉన్నాడు. పిల్లరా, యొక్క దేవుని గూర్చి సైన్యములకు అధిపతి అని రాయబడింది. అనగా హీ ఈజ్ ఎ వారియర్. ఎప్పుడైతే నువ్వు దేవుని ఆశ్రయం కలిగి ఉంటావో, నీ చుట్టూ ఆయన దుర్గం ఎప్పుడు ఉంటుంది, ఆయన బలం నీకుంటుంది, లోపల నీకు సంతోషాన్ని ఇస్తాడు ప్రభు. ఆయనే సహాయం చేస్తాడు నీకు. అయితే శత్రువులు నీ మీదకి వచ్చి దాడి చేయకుండా ఆయన కట్టడి చేస్తాడు. ఎస్ పిల్లరా, దేవుడు ఎప్పుడు కూడా కోట్ల కొలది దేవదూతలతో ఆయన ఇచ్చే ఆజ్ఞల ద్వారా మనల్ని కాపాడుచున్నాడు. ఈ ప్రపంచంలో ఆయన శక్తి మన చుట్టూ ఉంటుంది. తన దూతలు ఆయన మాట వింటూ మనల్ని కాచి కాపాడుతూ ఉన్నాయి. ఆయన సహాయం మనకు ఉంటుంది. అందుకే భక్తులు అన్నారు, యుద్ధము యెహోవాది అన్నారు. ప్రియ సహోదరి సహోదరుడా, జాగ్రత్త గమనించండి. ఇది నేను కాదు యుద్ధం చేసేది, ప్రభువే చేస్తాడు. నువ్వు ఏ యుద్ధంలో ఉన్నా సరే, గాడ్ ఈజ్ గోయింగ్ టు విన్ దట్ బ్యాటిల్. ఈ బ్యాటిల్ నువ్వు నగ్గలేవు, కానీ దేవుడు అయితే నిన్ను నగ్గించగలడు. ఆయన యుద్ధం చేస్తాడు. ఎస్, వైరస్ బ్యాటిల్ గాడ్ ఈజ్ గోయింగ్ టు విన్. చివరకు నగ్గేది ప్రభువే. నువ్వు తగిన జాగ్రత్త తీసుకోవాలి, మాస్కులు పెట్టుకోవాలి, దూరంగా ఉండాలి. అయినా సరే ఒక్కొక్కసారి నీకు తగలొచ్చు, కానీ హూ విన్స్ ద బ్యాటిల్? గాడ్. ఎందుకనగా ఆయన సైన్యములకు అధిపతి యెహోవా ఉంది దేవుని వాక్యంలో. ఆయన సైన్యాన్ని అధిపతిగా ఉండి నడిపించే దేవుడు. తన బిడ్డల ఎడల ఆ పిల్లరాని యుద్ధం చేస్తాడు. యెషయా 54:17 వచనంలో చూసినట్లయితే, పిల్లరా, దేవుని ముందు ఏ ఆయుధము నిలువ జారదని దేవుని వాక్యంలో ఉంది. వాట్ ఎవర్ ఇట్ మే బి, ప్రభువు ముందు అంత సున్నాయి. ఆయన శక్తి ముందు ఏది నిలబడలేదు. సముద్రమే నిలబడలేదు, కొండలే పగిలిపోయినాయి. పిల్లరా, సూర్యుడు చెప్పినట్టు వినవలసి వచ్చింది. ప్రభు ఏది జరిగితే సూర్యుడు విన్నాడు మాట.
ఎస్, వినాలి. అనగా ప్రకృతి ఆయన మాట వింటుంది. ఆయన ముందు ఏది నిలువ చాలదు. జకర్యా 2:8 చూసినట్లయితే మనల్ని ముట్టుకుంటే ఆయన కనుగుడ్ను ముట్టుకున్నట్టే అని దేవుని వాక్యంలో ఉంది. ఎంత హౌ మచ్ హీ కేర్స్ us, ఎంత ఆయన మనల్ని పట్టించుకున్నాడు గమనించండి. ఇప్పుడు ఆయన అంత పట్టించుకునే దేవుడు. ఇంకా కింద వచనాల్లో చూస్తే ఊరకనే ఉండు నేను దేవుణ్ణని తెలుసుకుని ఉంది దేవుని వాక్యంలో. ఎస్, ఆయన చేసిన కార్యాలు ఇంకా వచ్చిన భాగాల్లో చూస్తే ఎన్ని గొప్ప కార్యాలు చేశాడు ప్రియులారా. దేవుడు గొప్ప దేవుడు. నిన్ను రక్షించుకున్నాడు, నిన్ను స్వస్థపరిచాడు, నిన్ను ఆశీర్వదిస్తూ ఉన్నాడు, నిన్ను కాపాడుతూ ఉన్నాడు. కొంతమందిని ఇప్పటికే వైరస్ నుంచి ఆయన విడిపించాడు, అనేక వ్యాధి బాధల నుండి ఆ ప్రభు విడిపించాడు, నిన్ను ఉన్నత స్థానానికి నడిపిస్తూ ఉన్నాడు. హి డన్ లాట్ ఆఫ్ థింగ్స్. ఇప్పటికే చాలా కార్యాలు చేశాడు. ఇంకా మనకు రుజువులు అవసరం లేదు ప్రియులారా. ఆయన బిళ్ళగా చేసుకున్నాడు. ఆయన గొప్ప కార్యాలు చేయగలిగిన దేవుడు. అందుకనే ఊరకనే ఉండడని ఉంది. లేదంటే ఆ న్యూస్ ఛానల్లో ఇది వస్తుంది, ఈ న్యూస్ ఛానల్లో ఇది వస్తుంది, ఇక్కడ ఎలా ఉందంటే అయిపోతుందంతా ఓ ఇది అంటే టర్న్ ఆఫ్ యువర్ టీవీస్. డోంట్ వరీ. దేవుడు మనకు ఆశ్చర్యమైనట్టు. బీ స్టిల్, బీ కామ్. మౌనంగా ఉండి గాడ్ నోస్ అబౌట్. దేవునికి సమస్తం తెలుసు. ఊరకనే ఉండు అన్నాడు ప్రభు. పిల్లలు జాగ్రత్తగా గమనించాలి. అంటే దాని అర్థం ఏంటో తెలుసా? అంతా నా చేతిలో ఉంది. యు ఆర్ ఇన్ మై హ్యాండ్. ఏ వ్యాధి అయినా నా చేతిలో ఉంది. ఐ కెన్ కంట్రోల్ ఇట్. ఏ భయం అయినా నా చేతిలో ఉంది, నేను చూడగలను దాన్ని. ఏ యుద్ధం అయినా నేను చేయగలను, కంగారు పడవద్దు. ఏ పరిస్థితి అయినా నా చేతిలో ఉంది, మీరు కంగారు పడవద్దు. ఊరకనే ఉండు అని ప్రభు సెలవిస్తూ, భూమి మీద నేను మహోన్నతుడు నగుదును అన్నాడు ప్రభు. ఆయన మహిమ పరచబడాలి. దాట్స్ ద రీజన్. దాట్స్ ద రీజన్. భయపడవద్దు, కంగారు పడవద్దు. దేవుని సహాయం నీకుంటుంది. భవిష్యత్తు నీకు భయంకరంగా కనబడినా, నెమ్మది లేని వారిగా ఉన్నా, చాలామందికి నిద్రలు పట్టట్లేదు, చాలామంది వేల కొలది ప్రజలు చనిపోతూ ఉన్నారు, చాలామంది పిల్లలు సైతం చాలా టెన్షన్ ఫీల్ అవుతున్నారు. ఎగ్జామ్స్ విషయాల్లో కానీ, చదువులో కానీ, ఉద్యోగాల్లో కానీ, అన్ని విషయాలు. కానీ దేవుని మాటలు మనం చదువుతున్నప్పుడు దేవుని మాటల ద్వారా మనం బలపరచబడాలి, తీసుకోవాలి మన జీవితంలో. లేని ఎడల యూ ఫీల్ అలోన్. ఒంటరిగా ఉన్నట్టుగా నీకు అనిపిస్తుంది. నిజంగా ఒంటరిగా ఉండే సమయం ఉంటుంది. కానీ దేవుడు నీకు తోడుగా ఉన్నాడనే విషయాన్ని మరిచిపోవద్దనే ప్రభువు పేరట నేను మీకు తెలియచేస్తూ ఉన్నాను. చివరి వచనంలో చూస్తే మళ్ళీ ఆయన అంటున్నాడు, ఆయన ఆశ్రయం, ఆయన దుర్గమైన. ఎస్, నో వన్ కెన్ అటాక్ యూ. ఎవరు నిన్ను మరి ఇబ్బంది పెట్టలేరు, నిన్నెవరు నాశనం చేయలేరు. ఎందుకనగా నువ్వు దేవుని చేతిలో ఉన్నావు. కీర్తన గ్రంథం 139వ వచనంలో ఉంటా ఉన్నది, ఈయనెక్కడికి పారిపోదును అంటాడు. ఎస్, ఆయన కనుగ్రుడ్డు నుండి, ఆయన చూపు నుండి నీవు కనబడకుండా ఉండలేదు. పాతాళానికి వెళ్ళినా అక్కడ ఉంటాడు, ఆకాశంలోకి వెళ్ళినా అక్కడ ఉంటాడు, పిల్లల కొండల్లోనికి వెళ్ళినా అక్కడ ఉంటాడు. ఎక్కడున్నా దట్ మీన్స్ హీ నోస్ యూ. నీ పేరు తెలుసు, నీ ఊరు తెలుసు, నువ్వు ఎక్కడున్నావో తెలుసు, ఏ హాస్పిటల్లో ఉన్నావో తెలుసు, ఏ ప్రాంతంలో ఉన్నావో తెలుసు. దేవునికి సమస్తం తెలుసు. తెలియంది దేవునికి ఏది లేదు. ఇస్ ఆల్ నోయింగ్ గాడ్. ఆయనకంతా తెలుసు. హీ గాట్ యూ. ఆయన నీ చేతిలో పెట్టుకున్నాడు. నీ ప్రాణం ఆయన చేతిలో ఉంది. ఇప్పుడు సహోదరి సహోదరుడా, ఎస్, ఆయనే మనకు ఆశ్రయం, ఆయనే మనకు దుర్గము, ఆయనే మనకు సహాయము, ఆయనే మనకు సంతోషాన్ని ఇచ్చేది. ప్రియ సహోదరి సహోదరు, ఆయనే యుద్ధశూరుడు, సైన్యములకు అధిపతి యెహోవా. ఆయనే యుద్ధం చేస్తాడు మన పేరిట. ఇప్పటికే చాలా కార్యాలు చేశాడు మన జీవితంలో. లెట్స్ ట్రస్ట్ హిమ్. అందుకనే ఊరకనే ఉందాం, దేవుని సహాయాన్ని కోరుకుందాం. వీళ్ళరా, దేవుని మీద ఆధారపడదాం. నువ్వు మౌనంగా ఉండి ప్రార్థన చేసుకుంటూ దేవుని మీద ఆధారపడితే హీఈస్ గోయింగ్ టు విన్ ద బ్యాటిల్. ఆయన యుద్ధాన్ని గెలుస్తాడు, నిన్ను గెలిపిస్తాడు. నువ్వు దేవుని కొరకు సాక్షిగా నిలబడడానికి వీలవుతుంది. ప్రియ సహోదరి సహోదరుడు, అయితే ద క్వశ్చన్ ఇస్, ఈ దేవుడు నీకున్నాడు ఉంటే ఎన్ని, దీస్ ఆర్ ద బ్లెస్సింగ్స్. ఈ ప్రభువు ఒకవేళ కావాలి అని అనుకుంటే ఈజ్ రెడీ టు కమ్ ఇన్ టు యువర్ లైఫ్. ఆయన నీ జీవితంలో నీకు వచ్చి నిన్ను తన బిడ్డగా చేసుకుని ఇవన్నీ ఇస్తాయి. బలం, సహాయం, సంతోషాన్ని ఇస్తాయి. నువ్వు ఒకవేళ కలిగి ఉంటే ఒకసారి గుర్తు చేసుకో, దేవునికి ఇవన్నీ ఉన్నాయి. ఆయన నుండి నువ్వు పొందుకో. ఆయన బలాన్ని, శక్తిని పొందుకొని ఈ కష్ట సమయం, ఇబ్బందికరమైన సమయం దేవుని మీద ఆధారపడి మనం ముందుకు సాగిపోతాం. దేవునికి సాధ్యమైంది ఏది? ఆయన చేతిలో నీవు ఉన్నావు. యు ఆర్ నాట్ అలోన్.
నువ్వు ఒంటరివి కాదు. ప్రార్థించిన ప్రార్థన చేస్తాను. మహిమగల తండ్రి, కృపగల దేవానికి స్తోత్రాలు, వందనాలు. మా బలం, మా సంతోషం, మా ఆశ్రయం తండ్రి, మా యుద్ధం చేసే సమస్తము నీవే తండ్రి. నీకు స్తోత్రాలు. నీ మాటలను బట్టి వందనాలు. ఇదిగో తండ్రి, ఎంతో మంది బిడ్డలు నేను కలతతో, ఇబ్బందులతో, ఇరుకులతో, వ్యాధులతో, ఈ వైరస్తో సతమతం అవుతున్నారు. నీ సహాయం కావాలి తండ్రి. నీ మాట ద్వారా బలపరచండి. ఓ తండ్రి, మీ సహాయం ఉందని బిడ్డలు గుర్తెరిగి నీ కొరకు సాగే భాగ్యాన్ని దయచేయమని ప్రార్థన చేస్తున్నాను. ఇంత గొప్ప దేవుడవు మీరు మాకున్నందుకు వందనాలు అయ్యా. మమ్మల్ని ఎంతో ప్రేమిస్తున్నందుకు వందనాలు, బ్రతికిస్తున్నందుకు వందనాలు, మా కొరకు సిలువలో మరణించినందుకు వందనాలు అయ్యా. నీ మేలను బట్టి మీకు వందనాలు తెలియజేస్తూ ఉన్నాం. ఇంకా ఎందరైతే ఓ తండ్రి ఈ యొక్క అనారోగ్యంతో, బాధల్లో, కష్టాల్లో, ఇబ్బందులతో, టెన్షన్స్తో ఓ తండ్రి నిరీక్షణ లేని వారిగా ఉంటూ ఉన్నారు, వారిని బలపరచండి. టచ్లో అయా నీ దేవదూతను పంపించి వారిని బలపరిచి నడిపించమని, మీరే మహిమ పొందమని ఈ కష్టకాల సమయం మమ్మల్ని మీరే నడిపించుకుని ఓ ప్రభు భవిష్యత్ ఎడల నిరీక్షణతో సాగడానికి సహాయం చేయమని యేసు నామమున అడిగి వేడుకొంచున్నాను తండ్రి.